సో ఇప్పుడు మనం కాంపాక్ట్ ఎస్యూస్ చూస్తున్నాము. దీంట్లో మనం ఇది వచ్చేసి 2021 బ్రీజా 56,000 కిలోమీటర్ డ్రివెన్ అయింది. ZXi ప్లస్ 1225 నెగోషియబుల్. సో ZXi ప్లస్ అంటే మీకు అన్ని ఫీచర్స్ ఉంటాయి, లైక్ పుష్ బటన్ స్టార్ట్, ఏసీ, పవర్ స్టీరింగ్, పవర్ విండోస్ అండ్ పుష్ బటన్ స్టార్ట్ ఉంటుంది, సెంట్రల్ లాకింగ్ ఉంటుంది అండ్ ABS, ఎయిర్ బ్యాగ్స్, అలవెల్స్ ఇవన్నీ ఉంటాయి, అన్ని ఫీచర్స్ ఉంటాయి. సో టాప్ మోడల్ ఇది ZXi ప్లస్. సో 1225 ఉంది, నెగోషియబుల్ అవుతుంది. సో ఇవన్నీ ప్రైజెస్ అన్ని నెగోషియబుల్ ప్రైజెస్. మీరు ఇక్కడ ప్రైస్ చూసి చెప్పదు, ఎందుకంటే రీసెంట్ మోడల్స్ కాబట్టి కస్టమర్ ఎక్స్పెక్టేషన్ కూడా ఉంటుంది. సో మనము వెహికల్ చూసి టెస్ట్ డ్రైవ్ చేసి మనకు నచ్చిందంటే కస్టమర్తో మాట్లాడితే తగ్గే ఛాన్సెస్ చాలా ఎక్కువ ఉంటుంది. సో మార్కెట్ వాల్యూ కంటే మనకు ఎక్కువ తక్కువే ఉంటుంది. సో మీ షోరూమ్ ప్రైస్ ఉన్నాయని అనుకోకూడదు. ఈ 2018 మోడల్ ఎస్ క్రాస్ అండి. ఇది 76,000 డ్రివెన్ అయింది, డీజిల్ వెహికల్. 10,50,000 కోట్ చేశారు, నెగోషియబుల్ ప్రైస్. ఇది జీటా. ఇది సో జీటా అంటే దీంట్లో కూడా అన్ని ఫీచర్స్ లైక్ ఏసీ, పవర్ స్టీరింగ్, పవర్ విండోస్, కంపెనీ ఫిట్ మ్యూజిక్ సిస్టమ్, టిల్ స్టీరింగ్, అడ్జస్టబుల్ డ్రైవర్ సీట్ ఇవన్నీ ఉంటాయి. విత్ ABS, ఎయిర్ బ్యాగ్స్, అలవెల్స్ అన్ని ఫీచర్స్ వస్తాయి. వెహికల్ కూడా బ్లూ కలర్ ఎక్సలెంట్ కండిషన్లో ఉంది, చూడొచ్చు. నెక్స్ట్ వచ్చేసి మనము క్రెటా చూస్తున్నాము. 2020 మోడల్. ఇది 50,000 కిలోమీటర్స్ డ్రివెన్ అయింది, 10,85,000 నెగోషియబుల్ అవుతుంది, SX. దీంట్లో కూడా ఇక ఈ SUVస్లో మీకు చెప్పాల్సిన అవసరం లేదు, అన్ని ఫీచర్స్ ఉంటాయి. ఇది కూడా టాప్ మోడల్లో SX విత్ సన్ రూఫ్తో ఉంది. పెట్రోల్ వెహికల్ 2020 మోడల్ వెన్యూ SX 50,000 కిలోమీటర్ డ్రివెన్ అయింది, 1085 ఉంది, నెగోషియబుల్ అవుతుంది. విత్ ఏసీ, పవర్ స్టీరింగ్, పవర్ విండోస్, ABS, ఎయిర్ బ్యాగ్స్, అలా వీల్స్, క్లైమేటిక్ కంట్రోల్ ఇవన్నీ కాకుండా టాప్ మోడల్ ఇది విత్ సన్ రూఫ్తో కూడా ఉంది. నెక్స్ట్ వచ్చేసి మనము 2019 పెట్రోల్ వెహికల్ WRV చూస్తున్నాము. VX 47,000 కిలోమీటర్ డ్రివెన్ అయింది, 950 ఉంది, నెగోషియబుల్ అవుతుంది. ఇది కూడా VX అంటే టాప్ మోడలే విత్ ABS, ఎయిర్ బ్యాగ్స్, అలవెల్స్ మినిమం ఫీచర్స్తో పాటు మనకి విత్ సన్ రూఫ్తో ఉంది. సో వెహికల్ కూడా ఎక్సలెంట్ కండిషన్లో ఉంది, 950 ఉంది, నెగోషియబుల్ అవుతుంది. 2019 మోడల్ WRV VX 47,000 తిరిగింది, 950 నెగోషియబుల్. వెహికల్ కూడా ఎక్సలెంట్ ఉంది, చూడొచ్చు. నెక్స్ట్ వచ్చేసి మనము జీటా. ఇది ఎస్ క్రాస్ 2015 మోడల్ 740 ఉంది, నెగోషియబుల్ అవుతుంది, 60,000 డ్రివెన్ అయింది. జీటా అంటే మనకి ఏసీ, పవర్ స్టీరింగ్, పవర్ విండోస్, కంపెనీ ఫిట్ మ్యూజిక్ సిస్టమ్ ఇవన్నీ ఉంటాయి అండ్ మినిమం ఫీచర్స్ అన్నీ ఉంటాయి. వెహికల్ కూడా వైట్ కలర్, వెహికల్ అయితే ఎక్సలెంట్ ఉంది. సో SUV కావాలన్న వారికి చూడొచ్చు. నెక్స్ట్ వచ్చేసి మనము 2015 మోడల్ ర్యాపిడ్. ఇది ఎలిగెన్స్ ఆటో ట్రాన్స్మిషన్ డీజిల్ వెహికల్, 7,20,000 ఉంది, 82,000 డ్రివెన్ అయింది, నెగోషియబుల్ ప్రైస్. సో ఎలిగెన్స్ అంటే టాప్ మోడల్ ఇది. సో మనకి ఏసీ, పవర్ స్టీరింగ్, పవర్ విండోస్, కంపెనీ ఫిట్ మ్యూజిక్ సిస్టమ్, టిల్ స్టీరింగ్, అడ్జస్టబుల్ డ్రైవర్ సీట్ అండ్ ABS, ఎయిర్ బ్యాగ్స్, అలవెల్స్ అన్నీ ఉంటాయి. వెహికల్ కూడా ఎక్సలెంట్ ఉంది. నెక్స్ట్ వచ్చేసి మనము XU500 చూస్తున్నాము. ఇది వచ్చేసి 2019 మోడల్ డీజిల్ వెహికల్ W9. ఇది 72,000 డ్రివెన్ అయింది, 750 ఉంది, నెగోషియబుల్. 750 కాదు, 17,50,000 ఉంది, నెగోషియబుల్ అవుతుంది. లాస్ట్ టైం ఇదే మిస్టేక్ అయింది, 1750కి 750 అనేసరికి చాలామందికి చాలా కాల్ చేశారు. సో W9 72,000 తిరిగింది, 1750 నెగోషియబుల్. 2019 మోడల్ డీజిల్ వెహికల్ W9. దీంట్లో విత్ అన్ని ఫీచర్స్ విత్ ABS, ఎయిర్ బ్యాగ్స్, అలా వీల్స్ అన్ని ఫీచర్స్తో పాటు విత్ సన్ రూఫ్ కూడా ఉంది. వెహికల్ అయితే ఎక్సలెంట్ ఉంది, చూడొచ్చు. నెక్స్ట్ వచ్చేసి 2021 మోడల్ XL6 45,000 డ్రివెన్ అయింది, 1275 ఉంది, నెగోషియబుల్ అవుతుంది. దాంట్లో కూడా మనకి ఏసీ, పవర్ స్టీరింగ్, పవర్ విండోస్, కంపెనీ ఫిట్ మ్యూజిక్ సిస్టమ్, ABS, ఎయిర్ బ్యాగ్స్, అలవెల్స్ అన్నీ ఉంటాయి. సో లేటెస్ట్ మోడలే. ఈ కొత్త వెహికల్ ప్రైస్ అని అనుకోకూడదు. ఇక్కడికి వస్తే కస్టమర్తో కూర్చొని కొత్త ప్రైస్ ఇంత ఉంది, ఇది ఎక్స్షోరూమ్ ప్రైస్ ఇది అని చెప్పేసి మనం నెగోషియేట్ చేసుకోవచ్చు. సో వాళ్ళ ఎక్స్పెక్టేషన్ ప్రకారం అక్కడ పెట్టారు, పెట్టిన మాత్రం అందరు కొన్నారు కదా. సో మనం కస్టమర్తో మాట్లాడితే తగ్గే ఛాన్సెస్ ఉంటుంది. సో 100% మీకు మార్కెట్ వాల్యూ కంటే కొత్త షోరూమ్ కంటే ఒక 2-3 లక్షలు తక్కువనే ఉంటుంది. మీరు వచ్చి వెహికల్ చూసి మాట్లాడుకోరు, ఎందుకంటే లేటెస్ట్ మోడల్ కాబట్టి ప్రైస్ ఎక్స్పెక్టేషన్, కస్టమర్ ఎక్స్పెక్టేషన్ ఎక్కువ అడుగుతాడు. అది మనం ఏం కన్విన్స్ చేసి మేము ఇప్పిస్తాం, అదేం ప్రాబ్లం ఉండదు. ఇది వచ్చేసి 2019 మోడల్ ఎట్టిగా. సో రిజర్వ్ స్టిక్కర్ వేసేసారు, అయిపోయింది ఇది. సో ఇందాకనే క్లోజ్ అయినట్టుంది. సో అంతే, మా రిజర్వ్ వెహికల్స్ అన్ని పక్కకు ఉంటాయి. ఇప్పుడే రిజర్వ్ అయినట్టుంది, ఇప్పుడే బుక్ చేశారు ఎవరో. 2019 ఎట్టిగా VXi ఆటోమేటిక్ ట్రాన్స్మిషన్ ఇది.
11:30 ఉంది, మరి ఎంత పోయినా తెలియదు. ఇది వచ్చేసి జీప్ 2018 మోడల్, లిమిటెడ్ ఆప్షనల్ అంట. సో లిమిటెడ్ ఆప్షనల్ అంటే అన్ని ఫీచర్స్ ఉంటాయి, దీని గురించి చెప్పాల్సిన అవసరం లేదు, ఎందుకంటే 15,50,000 ఉంది, నెగోషియబుల్ అవుతుంది. బ్లాక్ కలర్. సో దీంట్లో ఫీచర్స్ అయితే మీకు చెప్పాల్సిన అవసరం లేదు. సో మీకు ఇది ప్రీమియం వెహికల్ అన్నట్టే, సో అన్ని ఫీచర్స్ ఉంటాయి ప్రీమియం వెహికల్ కాబట్టి. ఇక నెక్స్ట్ వచ్చేసి మనకి హోండా అమేజ్ అండి. ఇది పెట్రోల్ వెహికల్, ఇది 14 మోడల్. అమేజ్ 14 మోడల్ అంటే మనకి అరౌండ్ 450 బడ్జెట్లో వస్తుంది. సో అలవేస్ లేదు కాబట్టి బేసిక్ మోడల్, ఏసీ పోర్షన్, పవర్ విండోస్ ఉంటాయి. సో మనకి 4.5 బడ్జెట్లో వచ్చేస్తుంది. వెహికల్ అయితే ఎక్సలెంట్ ఉంది. నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి మనకి స్కోడా ర్యాపిడ్. సో ఇది ఇందాకనే వచ్చినట్టుంది, మైట్ బి అరౌండ్ 5.5 బడ్జెట్లో ఉంటుంది. సో అలవెల్స్ కూడా ఉన్నాయి కాబట్టి మనకి ఏసీ, పవర్ స్టీరింగ్, పవర్ విండోస్, కంపెనీ ఫిటెడ్ మ్యూజిక్ సిస్టమ్, టీచింగ్, హైడ్రాలిక్ రివర్స్ సీట్ ఇవన్నీ ఉంటాయి. సో మనమైతే 5.5 బడ్జెట్లో అమ్ముతాము. దీనిపైన ప్రైస్ కూడా నేను ఇంకా పెట్టలేదు. సో దీని గురించి ఫర్దర్ డీటెయిల్స్ కావాలంటే నెంబర్ ఫోన్ చేయొచ్చు.